เพิ่นบ่ข้องแล้ว เพิ่นก็เห็นตามความเป็นจริง เพิ่นปล่อยวางได้ ก็เป็นธรรมชาติสิ่งหนึ่งจะต้องปล่อยวาง บ่แม่นว่าสิเอา คันเฮาเข้าใจจั่งซี้แล้ว จั่งสิแม่นทางเพิ่นไปเพื่อความพ้นทุกข์ จั่งสิเป็นไปเพื่อความออก ความคลายออกจากการยึดถือ เบิ่งเฮาตั้งแต่เช้าฮอดค่ำจั่งซี้แหละ มีตั้งแต่แนวดีๆ ใส่น้ำอาบ ปะ คันแม่นทางโลกเขาก็ปะแป้งแต่งตัวเครื่องนุ่งห่มสารพัด มีแต่แนวดีๆ น้ำกินดื่ม ซุมื้อนี้น้ำส้างน้ำบ่อบ่กินแล้ว มันบ่คักบ่สะอาด น้ำอยู่ไฮ่อยู่นาก็บ่กิน มันมีสารพิษ พุ้นเด้ ต้องซื้อกินเอา แม้เฮาทั้งหลายผู้อยู่จั่งซี้ ภาคภาวนาเฮามีละเบิ่งคักๆ มัน ยามกินน่ะมีแต่ของแซ่บๆ แม่นเบิด อันนั้นก็อยากได้ อันนี้ก็อยากได้ อันนั้นก็แซ่บ อันนี้ก็แซ่บ แม้บ่ทันได้กินก็น้ำลายเหยแล้ว อันนั้นคือความหิวความอยาก อยากอยู่อยากกิน ว่ามันแซ่บ แต่ว่าบัดยามเฮากินเข้าไปบาดนั้นตั้งแต่หัวฮอดเท้าแม่นเบิด เอาแต่ของดีๆ เข้า เรียกว่าฮักแพง ฮักเจ้าของแพงเจ้าของ ฮักร่างกายแพงร่างกายเจ้าของที่อาศัยนี่แหละ แต่ว่าร่างกายของเฮาที่เฮาฮักเฮาแพงมัน ที่เฮาฮักเฮาแพงมันนี่ บัดยามเฮาเอาเข้ามีแต่ของดีๆ บัดยามมันออกตั้งแต่หัวฮอดเท้า มีแต่ของสกปรกมันเอาออกให้เฮาทั้งเบิด บัดยามมันออกมาจั่งซั้น โอ้ย กินก็พอแฮง เป็นตอนก็พอแฮง อันนี้ของแท้ที่มันสอนเฮาซุมื้อ แต่ว่าเฮาเห็นแล้วหั้นบ่เข็ดบ่หลาบ เหม็นก็เหม็น สกปรกก็สกปรก อันนี้คือของจริงที่เฮาต้องเบิ่งมันแล้ว โอ้ สิพอใจในของสกปรกก็มีแต่หนอนเท่านั้นตั๊วเนาะ เฮาเป็นคนเป็นมนุษย์ภาคเพียรภาวนาปานนี้ ยังสิไปพอใจของเน่าของเหม็น โอ้ย นิสัยของหนอน หนอนมันมักของเหม็นเนาะ มักของเน่าของเหม็น ฉะนั้นของตั้งแต่หัวฮอดเท้าเฮาเอาดีๆ ใส่แม่นเบิด แต่บัดยามมันออกปานขี้หูขี้ตา ขี้ไคขี้แข้ว ขี้มูกขี้ดัง ขี้เหงื่อ อันนี้เบิ่งให้มันคักๆ เนี่ย อันนี้บ่แม่นว่าร่างกายผู้อื่น เฮาฮักมัน ร่างกายเฮาว่าของเฮา เฮาฮักมัน แต่ยามมันเอาออกมาให้เฮาเบิ่ง ที่เฮาว่าฮักมันนี่ มันให้เฮาเบิ่ง มันมีตั้งแต่ของสกปรกให้เฮาเบิ่ง มันบ่เอาของสะอาด มันบ่เอาของสะอาดมาให้เฮาเบิ่ง เอาแต่ของสกปรกมาให้เฮาเบิ่ง เพื่อให้เห็นตามความเป็นจริง สอนเฮาซุมื้อ เช้าสายบ่ายค่ำกลางคืน แม่นเบิดตั้งแต่น้อยจนเฒ่าปานนี้แหละ สอนเฮาผู้เห็นก็เห็นซุมื้อ สอนก็สอนซุมื้อ บ่แม่นยกเว้นเฮาผู้ใดผู้หนึ่งในโลกนี้ บ่ได้ว่าน้อยหนุ่มจนฮอดเฒ่า สอนซุมื้อ แต่ว่าเฮาพัดบ่เบิ่งซุมื้อ ก็เลยหลงซุมื้อ แม่นบ่แม่น คิดนำเอา โอ้ คันเว้าภาษาทางโลกที่เขาเว้ากันง่ายๆ ม่อๆ ที่เฮาได้ยินได้ฟัง ฮักเขาข้างเดียว อันนั้นภาษาทางโลกว่าฮักเขาข้างเดียว แต่ว่าคันภาษาทางธรรมก็คือ เฮาฮักร่างกาย เอาแต่แนวดีเข้าให้ เอาแต่แนวดีเข้าใส่ ให้ดื่ม ให้กิน ให้อาบ ให้ห่ม แต่ว่าบัดยามร่างกายเฮาที่เฮาฮักน่ะมันออกมาบาดนี้ โอ้ย มีแต่ของสกปรก เพื่อให้เฮาเบื่อหน่าย เพื่อให้เฮาคลายกำหนัด เพื่อให้เฮาคลายการยึดถือ คันแม่นผู้บ่าวผู้สาวภายนอกเขากัน ผู้หนึ่งเอาแต่ของดีๆ งามๆ เอาแต่ดอกไม้ให้ ผู้หนึ่งเอาแต่ของสกปรกให้น่ะ มึงโลดแหละ บ่แม่นแม่กูเด้อโลดนะ บ่แม่นพ่อกูตั๊ว บ่ฮู้ซ่าหยังกะด้อกะเดี้ย มันสิไปแนวนั้นเด้ คันแม่นทางโลก ผู้นั้นน่ะมีแต่ของดีๆ เว้าดีๆ ให้ฟังให้ได้ยิน แต่ผู้หนึ่งน่ะมีแต่เอาของสกปรกให้ โอ้ย บ้านพ่อบ่ได้อยู่นี่เด้อ บ้านแม่บ่ได้อยู่นี่เด้อ อันนั้นทางโลกเขาเป็นแนวนั้น อันนั้นคือฮักเขาข้างเดียวทางโลก แต่ว่าทางธรรมก็คือเฮาฮักร่างกายจิตใจเฮานี่ ฮักให้ร่างกายมันสมบูรณ์ อยากให้ร่างกายมัน ที่เฮาว่าของเฮานี่ให้มันจบมันงาม แต่ว่าร่างกายมันบ่จบบ่งามคือความคิดเฮา ตั้งแต่น้อยจนเฒ่ามันก็ว่ามันบ่แม่น มีแต่ของดีใส่ยามเช้า ยามสาย ยามบ่าย ยามค่ำ มีแต่ของดีใส่ มันก็ยามเช้ามันก็เอาของบ่ดีออกให้เบิ่ง มันว่ามันบ่แม่น คล้ายๆ กับมันสอนเฮาคักปานนั้นแหละ ปวดหนักปวดเบาก็ไปถ่ายออกนี่เบิ่งแหน่ มันบ่แม่น มันคล้ายๆ มันสอนเฮาหั่นล่ะ คันว่านอนว่าซั่น ว่ามีความสุข บัดตื่นยามมื้อเช้ามาขี้ตาอกโลกอยู่หั่นน่ะ มันสอนเฮา โอ้ย ฟ้าวตื่นขึ้นมา พุ้นเข้าห้องน้ำ พุ้นไปล้างออก เฮาละเอาของดีใส่นอน ว่ามีความสุข ตื่นขึ้นมายามเช้าขี้แข้วก็เหม็น ขี้ตาก็ไหลออกมา ไปล้างออก บัดยามสวยแล้วก็หาเอามันอีก ให้มันได้กิน ได้กินแล้วก็ไปถ่ายออกอีก โอ้ย สอนเฮาตั้งแต่น้อยจนเฒ่า คิดเบิ่งเกิดมาจั่งซี้แหละ ทุกคนทุกรูปทุกนาม บ่แม่นผู้อื่นสอนเฮา ธรรมชาติที่อยู่ในร่างกายนี่สอนจิตสอนใจเฮา ให้จิตใจให้เห็นตามความเป็นจริง เบิ่งแหน่ คล้ายๆ บอกจั่งซั้นล่ะ เบิ่งแหน่ เอาของดีเข้ามาส่ำนี้ก็เบิ่งแหน่ ออกเป็นแนวนี้ละ เสื้อผ้าชุดโก้งามปานใดใส่เข้ามาก็เบิ่งแหน่ ใส่บ่พอโดนก็สกปรก เบิ่งเอาแหน่ คล้ายๆ มันสอนอยู่ซุมื้อนี่ พ่อแม่ครูบาอาจารย์เพิ่นจึงบอกว่า ตำรานี่กว้างศอกยาววาหนาคืบ ตั้งแต่หัวฮอดเท้า เป็นตำรากว้างใหญ่ ใหญ่ปานใด จิตใจเฮาคันบ่ได้แจ่มแจ้ง ก็หลงอยู่ในตำรานี้ บ่เปิดเบิ่งตำราจักเทื่อ บ่เปิดเบิ่งตำราจักเทื่อ แล้วเฮาสิเห็นแจ้งในตำรา ในกว้างศอกยาววาหนาคืบนี่ บ่มีโอกาสเห็น มันเป็นได้เจ็บจิตเจ็บใจ เป็นได้เจ็บแสบแท้ๆ เกิดมาภพหนึ่งชาติหนึ่งก็มาหลงกว้างศอกยาววาในตำราอันนี้ ก็ไปหลงเล่นในตำราแห่งโมหะทั้งหลาย ไปหลงเล่นในตำราละครน้ำเน่า หลอกตั้งแต่เช้าฮอดค่ำ ค่ำฮอดเช้า หลอกเจ้าอยู่บ่เซา ไห้สะอื้นน้ำตานองในแผ่นดิน จนว่าฆ่าตัวตายฝังอยู่ในโลกนี้ หนีบ่พ้นเกิดใหม่อีก จักไผสิซ่อยเจ้า ทั้งๆ ที่ขี้แข้วก็เห็นอยู่ซุมื้อ ขี้ตาก็เห็นอยู่ซุมื้อ ขี้ไคลก็ไหลออกอยู่ซุมื้อ ขี้เยี่ยวทวารหนักทวารเบาก็ไหลออกอยู่ซุมื้อ สอนคักปานนี้ซังบ่เห็น คล้ายๆ กับเฮานี่เป็นคนตาบอด คล้ายๆ กับเฮานี่บ่มีหูฟัง คล้ายๆ กับเฮาตานี่บ่ได้เบิ่ง บ่เห็นตามความเป็นจริงที่มาสอนอยู่ซุมื้อ มีแต่ละเบ้อละเบิด คุยกับพุ้นคุยกับพี้ ทั้งๆ ที่มันสอนเฮาอยู่ซุมื้อนี่ กายเฮาไหลออกอยู่ทุกเมื่อ หั้งบ่เห็นบ่เบิ่งว่ามันสอน บัดคุยนำผู้อื่นพุ้นน่ะ ฮู้เรื่องนั่นเรื่องนี้ดีคัก แต่ว่าคุยนำของเจ้าของที่เอาเข้าไปดีๆ มันคือของสกปรกออกมา มึงคือเฮ็ดจั่งซี้ คือบ่ถามมันคืนเบิ่งคักๆ มึงซังกูคักบ่ คือบ่ถามมันคักๆ กูเอาแต่ของดีให้มึง แล้วเอาของสกปรกออกมา มึงซังกูคักบ่ คือบ่ถามมันคักๆ เลี้ยงก็เลี้ยงดีคัก นอนก็นอนดีคัก ย่างก็ย่างดีคัก คักส่ำใดตั้งแต่น้อยจนเฒ่า บ่อยู่ซื่อๆ บริหารอยู่บ่เซา แต่มันก็ของสกปรกไหลออกมาคือเก่า คือเก่า โบราณเพิ่นเว้าเข้าไปหนักกว่านั้น โบราณเพิ่นเว้าเข้าไปลึกกว่านั้น เจ้าก็ว่าเจ้าคักแท้ ที่แท้แบกกอง เจ้าก็ว่าเจ้าคักแท้ ที่แท้แบกกองกระดูก เจ้าก็ว่าเจ้าคักแท้ ที่แท้แบกซากศพ แบกยามเช้า แบกยามสาย แบกยามบ่าย แบกยามกลางคืน หนักๆ เข้านอนนำซากศพเจ้าของนอนอืดอยู่ บ่ทันได้ตายแท้ๆ แต่ว่ากลิ่นของซากศพนั้นพัดไหลออกมาพร้อม ตามฮูดังตามปาก คันว่าเว้าออกมาแล้วอายหื่นๆ เป็นตาขี้เดียดตั๊ว เพิ่นว่า ซากศพเจ้าแท้ๆ ไหลออกมาทางเหงื่อนำ ทางฮูดังนำ ทางทวารเบานำ ทวารหนักนำพร้อม เบิ่งดูซากศพอันนี้สิประจานเจ้าของเป็นหยังคักข้อกะเดื่อแท้ คักกะด้อกะเดื่อแท้ มื้อนี้ก็เห็นความเป็นจริงจั่งซี้ ย่างไกลใกล้เพิ่นผู้ฮู้ อยากอายเพิ่นเด้ สังบ่เบิ่งให้มันแจ้ง กองกระดูกในโลกนี้ ที่ตายไปแล้วก็บ่แตกต่างจากเฮา เฮาก็มาสืบร่างที่เพิ่นแตกสลายตายไปนั่น กองกระดูกก็อยู่หั่น กองเนื้อหนังก็เผาไปถิ่ม เฮาก็สิมาอาศัยเนื้อหนังจั่งซี้ มื้อหน้าก็สิเอาไปถิ่ม เป็นซากศพที่เดินได้ เฮาก็แบกไปอวดกันอยู่หม่องหั่น อวดกันอยู่หม่องนี้ ประจานความสกปรกให้หมู่เบิ่ง เป็นตาอายคักแท้อีหลีเด้ คันว่าห่มเฮา คันว่ามันสะอาดเกลี้ยงแท้ก็ขัดอยู่ซุมื้อ ล้างอยู่ซุมื้อ สกปรกก็ออกมาอยู่ซุมื้อ บ่เข็ดบ่หลาบ ยังสิประจานให้หมู่เบิ่ง ซ่างบ่อายของสกปรกเจ้าของเนาะ คันเฮาฮู้เห็นตามความเป็นจริง จิตใจมันสิเบื่อหน่าย คลายความกำหนัดจากสิ่งที่เฮามีนี่ โอ้ย เกิดมาในโลกนี้เพื่อประจานสิ่งสกปรกให้หมู่เบิ่ง หมู่ผู้เพิ่นเห็นแจ่มแจ้ง เฮานี่อยากอายเพิ่นเด้ ส่วนว่าผู้หลงนำกันนั่นบ่แตกต่างดอกจากสัตว์อยู่ในส้วม คือจั่งหนอนอยู่ในส้วม มันบ่แตกต่างหยังกัน อาศัยดูด อาศัยกิน ยืดดมอยู่ ดูดกินอยู่ในส้วม เฮาผู้หลงด้วยราคะ โทสะ และโมหะ ก็หลงอยู่ในส้วม หลงอยู่ในสิ่งที่สกปรกอยู่นี่ บ่แตกต่างหยังกัน ก็หลงกัน ฮ้ายกัน เคียดให้กัน สูนให้กัน ด่ากัน อยู่นำกัน มีผัวมีเมีย บ่แตกต่างจากหนอนอยู่ในส้วม คักปานนั้นยังบ่เข็ดยังบ่หลาบ คักปานนั้นยังบ่เบื่อยังบ่หน่าย คักปานนั้นยังบ่ละอาย ยังไต่ครึบครึบเข้าไปหา คือจั่งหนอนอยู่ในส้วม บ่มีความจริงในใจ บ่มีความสัจจะ ความซื่อ ความเที่ยงมั่นในธรรมพุทธองค์ทรงตรัสไว้ มีแต่ความหลงหลอกเจ้าของเล่น เพื่อที่ไต่ครึบครึบเข้าไปกินคือหนอน อันหนอนมันไต่ครึบครึบไปเห็นมันกินสิ่งสกปรกและรังเกียจมัน บาดว่าราคะ โทสะ โมหะ ที่มันเน่าเหม็นมาจากหลายภพหลายชาติ เฮาละว่ามันหอมอยู่หม่องใดบัดนี้ เฮาละว่ามันมีความสะอาดอยู่หม่องใดบัดนี้ สกปรกคักปานนี้ ราคะก็สกปรก โทสะก็สกปรก โมหะก็สกปรกคักปานนี้ เฮาก็มุด คือจั่งอีแฮ้งมุดซากศพอยู่จั่งซี้ บ่เบื่อหน่าย แบกซากศพอยู่บ่เซา นอนนำซากศพอยู่บ่เซา ปูปลานาน้ำเฮากินเข้าไป อันนั้นซากศพทั้งหลาย ไหลเยิ้มออกมากันนี่ พวกนี้ก็คือกัน ฉะนั้นปานใดมันสิแจ่มแจ้ง จั่งใดมันสิเบื่อหน่าย จั่งใดมันสิคลายความกำหนัดออกได้ เบิ่งให้มันคัก คันเฮาเบิ่งบ่คักแล้ว แสดงว่าเฮานี่บ่เปิดเบิ่งตำรา มีแต่แบกคัมภีร์ย่างไปพุ้นพี้ แบกคัมภีร์ตัวนี้ แบกมื้อน้อย แบกมื้อละเล็กมื้อละน้อย แบกไปเทื่อเล็กเทื่อน้อย จนบ่ฮอดเฒ่าตายถิ่มซื่อๆ หังบ่เปิดเบิ่งจักเทื่อ คันบ่เปิดเบิ่งตำรานี่ บ่มีโอกาสพ้นทุกข์ ตั้งแต่สมเด็จพ่อแท้ๆ พระองค์ก็ยังหนีออกจากบ้านไปครองเพศพรหมจรรย์อยู่ในป่า เปิดเบิ่งตำราของพุทธองค์แท้ๆ เบิ่งผู้เดียวอยู่พุ้น จั่งได้ตรัสรู้เป็นพุทธเจ้าศาสดาเอกในโลก บาดว่าเฮาพุ้นพี้อยู่ในโลกนี้ ย้านแต่ห่างหนีจากหมู่ หมู่อยู่นำอยู่ใกล้จั่งมีความสุข หมู่อยู่นำอยู่ใกล้จั่งพอสบายแหน่ หมู่อยู่นำอยู่ใกล้พอได้คุยมีหมู่ แต่ว่าหมู่หั้นหังบ่เปิดเบิ่งตำราจักเทื่อ มีแต่ปิดตำราไว้ ละเว้อละเวิดพุ้นพี้ เป็นตาอยากอายหมู่บ่ อันนี้บ่ชวนกันเข้าหาทุกข์ หรือว่าชวนกันเข้าหาสุข หรือว่าชวนกันไปมรรคผลนิพพาน ศาสนาสอนเฮาเพื่อให้ตกหลุมอยู่ในโลภะ โทสะ โมหะ หรือว่าสอนให้เฮาหนีออกจาก สำนึกในจิตในใจจั่งซี้แล้วนะมึง กัดแข้วใส่โลกนี้ เฮาเกิดผู้เดียวตั๊ว เจ็บผู้เดียว ป่วยผู้เดียว ตายผู้เดียวตั๊ว กัดแข้วใส่โลด ขาก็ขาเฮาตั๊ว แขนก็แขนเฮาตั๊ว ห่วงหยังผู้อื่น บัดผู้อื่นเจ็บป่วยไข้ก็ห่วงผู้อื่นตั๊ว บัดยามเฮาเจ็บป่วยไข้ ผู้อื่นก็ซ่อยเฮาบ่ได้ แล้วเฮาสิไปสะออนสะอ้อน ออดอ้อนผู้อื่นเฮ็ดอิหยัง เหมือนกับเด็กน้อยที่ออดอ้อนพ่อแม่อยู่บ่เซา เป็นผู้ใหญ่บ่ได้จักเทื่อ คันห่างหมู่พอได้เว้า คือจั่งเด็กน้อยอ้อนพ่ออ้อนแม่ จิตใจที่ห่างหมู่ห่างเพื่อนห่างมิตรบ่ได้ คันบ่ได้เว้านำหมู่ คือจั่งเด็กน้อยอ้อนพ่ออ้อนแม่ จิตใจที่บ่มีพลัง จิตใจที่บ่มีความรับผิดชอบ จิตใจที่พึ่งเจ้าของบ่ได้ จิตใจที่อ่อนแอ อาศัยแต่หมู่แต่เพื่อนอยู่บ่เซาจั่งซั้น เป็นตาอายนกอายหนูเขา ปานใดสิหนีออกจากทุกข์ได้ นี่บ่ เขาก็ทุกข์ เฮาก็ทุกข์ ก็สิไปผูกทุกข์ใส่กันไว้ปานนั้น ปานใดล่ะทางพ้นทุกข์มันอยู่ไสบัด ฮ้ายมันขึ้นจั่งซี้ มันจั่งเข็ดจั่งหลาบ มันจั่งบ่อยากละเว้อละเวิดกับผู้นั้นกับผู้นี้ ตั้งเที่ยงทีรีคือจั่งพระพุทธเจ้าพุ้น สมเด็จพ่อพุ้น อันนี้สอนเจ้าของเบิด เพราะเห็นความเบื่อหน่ายในความที่ฮักร่างกายแล้ว มันบ่ฮักเฮาคืน มันบ่ได้ดังใจของเฮา แต่ว่ามันขัดใจเฮา เฮาบ่อยากให้มันแก่ มันเจ็บ มันป่วย มันไข้ มันตาย แต่ว่ามันฝืนเฮา สอนเฮาตลอด ตั้งแต่เช้าฮอดค่ำ ตั้งแต่น้อยจนตาย ตั้งแต่เกิดจนตาย เฮาละมักความสะอาด กินก็ของสะอาดหมดจด บ่มีของสกปรก แต่ว่ามันสอนเฮาออกมามีแต่ของสกปรกทั้งเบิด เฮาคือสิมาขี้ร้ายแท้ บ่เข็ดบ่หลาบ มันสอนอยู่ซุมื้อแท้ๆ คือบ่เบิ่งมัน สิให้มันเฆี่ยนคอจนว่าเลือดออกพุ้นบ่ เลือดออกเต็มปาก จั่งสิว่า โอ้ย รังเกียจ อยากอาย บัดเป็นฝีเต็มปาก กลืนเข้าลงบ่ได้ จั่งสิไปรังเกียจบ่ บัดน้ำลายออกมาจั่งซี้ ทำท่ากลืนคือ บัดนั้น บัดว่าน้ำหนองออกมา ทำท่ารังเกียจ ก็ของสกปรกอยู่ทางในนี่ทั้งเบิด แล้วเฮาคือบ่มีปัญญาฮู้มัน คือไปหลงมันแท้ ปานใดมันสิหนีจากทุกข์ได้บาดนี้ ซ้ำอยู่ในโลกนี้ประจานความหลงให้เจ้าของ ประจานความหลงของเจ้าของให้หมู่ฮู้ หมู่พ่อแม่ครูอาจารย์ผู้เพิ่นประเสริฐแล้ว เหลือตนเด้ คือจั่งเด็กน้อยบ่ฮู้เมื่อ เด็กน้อยเกิดมาใหม่ๆ บ่ทันฮู้เรื่อง พ่อแม่นั้นต้องอ่อยเอา บ่ว่าสวย บ่ว่าเช้า บ่ว่าสาย บ่บ่าย บ่ว่าค่ำ พ่อแม่ต้องอ่อยอยู่บ่เซา คือจั่งเด็กน้อยบ่ฮู้จักความ ย้อนจิตมันหลงแท้ หลงในอารมณ์ทั้งหลายทั้งปวงหลอกล่อเล่นอยู่ ความจริงบ่ปรากฏ มีแต่อารมณ์หลอกลวงเล่นอยู่นี่ ปานใดสิหนีออกจากทุกข์ได้ ผู้เพิ่นมีความสุขแท้ ตั้งเที่ยงมั่นอยู่ในธรรมของเพิ่นอยู่ อยู่ผู้เดียวแห่งอิสระ อยู่หลายหมู่ หลายคนหลายคณะ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็ยังตั้งเที่ยงมั่นอยู่พระองค์เดียวเสย เสวยวิมุตติสุขของเพิ่น ของพระองค์ สาวกอรหันต์ผู้ประเสริฐ เพิ่นบ่ได้ไปคลุกคลีเลย เพิ่นเสวยความสุขของเพิ่นแต่ละรูปแต่ละนาม เฮาย้อนกลับเข้ามาเบิ่งเจ้าของจั่งซี้แล้ว โอ้ย เฮานี่ซ่างมาไกลแท้ เฮานี่ซ่างมาไกลแท้ มีหูมีตาแต่ว่าบ่เปิดเบิ่งความจริง มีแต่หลงไปเรื่อย จนว่าฮอดเฒ่ามื้อฮอด ฮอดมื้อฮอดคราวมื้อสิตายพุ้น ยังบ่มีโอกาสแก้ไข ยังบ่มีโอกาสเห็นความจริงเจ้าของอยู่จั่งซี้ โอ้ย เหลือตนเจ้าของดีกว่าเหลือตนผู้อื่นพุ้น เพราะเจ้าของหรือเฮานี่แหละ ต้องไปตายไปเกิดอีก หลายภพหลายชาติ มันสิบ่มีโอกาสพ้อจักเทื่อนี่ โอ้ย เป็นแต่ละตน หลงคักปานนี้ หลงร่างกายเจ้าของคักปานนี้ มื้อหน้าก็ยังสิหลงต่อ อันนี้เป็นแต่ละตน เพราะว่าความหลงของเฮาหลอกเฮาอยู่ซุมื้อ คันบ่เบื่อหน่าย บ่คลายความกำหนัดในการยึดมั่นถือมั่นในตัวตนของเฮา บ่ต้องกล่าวเลยผู้อื่น บ่ต้องกล่าวเลยสิ่งอื่น ฉะนั้นตนตัวเฮานี่ล่ะสอนเฮาเบิด มีแต่แนวดีๆใส่ แต่ว่าเฮาก็เบิ่งมันซุมื้อ เห็นซุมื้อ ได้ความสกปรกซุมื้อ อาบน้ำแปรงฟันล้างหน้า ถ่ายหนักถ่ายเบาซุมื้อ ขี้เล็บขี้แข้วขี้ฟันล้างซุมื้อ เป็นหยังจั่งล้าง คือบ่ถามมันคืน บัดถามผู้อื่นคือถามฮู้เรื่อง บัดถามผู้อื่นคือถามคุยกันดีแท้ บัดขี้แข้วมันออกมา คือบ่ถามมาจากไส นั่งเบิ่งมันคักๆ ส่อเข้าไปคักๆ ถามมันคักๆ มันมาจากไส ขี้แข้ว ขี้หู ขี้ตา ขี้ไค มันไหลออกมาจากไส คันตำรานี่เฮาอาศัยมันอยู่ซุมื้อ เฮาบ่ได้ถิ่มตำรา เฮาแบกตำราอยู่ซุมื้อ เป็นหยังเฮาคือสิบ่เปิดเบิ่งมันคักๆ คันเบิ่งคักๆ แล้วนั่น จิตเฮามันบ่บ้าดอกความจริง จิตมันสิเห็นตามความเป็นจริง มันสิเบื่อหน่าย คันเฮาเบิ่งคักๆ แล้ว โอ้ย อันนี้เพิ่นปราบกิเลสด้วยการอยู่ในกรรมฐานที่พ่อแม่ครูบาอาจารย์ อุปัชฌาย์อาจารย์เพิ่นสอน เกสา โลมา นขา ทันตา ตะโจ อันนั้นแนวหนึ่ง แต่ว่าธรรมที่ปราบกิเลสอย่างหยาบให้อ่อนลงก็คือพิจารณาเห็นร่างกายนี้เฮาให้ของดีๆ มันทั้งเบิด แต่ว่ามันหักหลังเฮาซุมื้อ เอาของสกปรกให้เฮาซุมื้อ ได้เห็นซุมื้อ เฮาเป็นหยังคือบ่เข็ดบ่หลาบ คือไปฮักแต่มันแท้ คนทุกคนเป็นแนวนั้น ผู้อื่นก็คือกันกับเฮา นั่งอยู่กันนำกันเป็นร้อยเป็นพันก็คือกันกับเฮา บ่มีผู้ประเสริฐแท้ในโลกนี้ ร่างกาย แล้วเฮาก็คือกันกับเขา เขาก็คือกันกับเฮา แล้วสิไปหลงมันเฮ็ดหยังล่ะ ของสกปรกไหลออกคือกัน คิดเบิ่งจั่งซี้ โอ้ย จั่งมันขี้ร้ายเนาะจิตเนาะ จั่งมันขี้ร้ายเนาะใจเนาะ มันบ่ฮู้จักความอีหลี ฮ้ายมันลงไป ฮ้ายกิเลสนั่น ข่มมันลงไป ข่มกิเลสนั่น แฮ่งข่มแฮ่งฮ้าย กิเลสมันแฮ่งย้าน แฮ่งข่มแฮ่งฮ้าย ความจริงแฮ่งปรากฏชัด ฮ้ายกิเลสนั่นได้บุญ แต่ว่าฮ้ายผู้อื่นเขาให้เคียดให้ข่มให้สร้างกรรมสร้างเวร อันนั้นเพิ่นให้เวร แต่ว่าฮ้ายกิเลสนั่น ฆ่ามันลงไป เฆี่ยนมันลงไป ข่มมันลงไป กิเลสในจิตในใจเฮาให้มันหมดไป มื้อเล็กมื้อน้อย ย้อนเฮาเฆี่ยนอยู่บ่เซา สติปัญญาของเฮามีแล้ว แจ่มแจ้งในธรรมนั้น มันสิเบื่อหน่ายคลายความกำหนัด คลายความยึดมั่นถือมั่นทั้งเบิด เจ็บก็บ่เอา บ่เจ็บก็บ่เอา หิวก็บ่เอา บ่หิวก็บ่ เมื่อยก็บ่เอา บ่เมื่อยก็บ่เอา สุขก็บ่เอา ทุกข์ก็บ่เอา คันมันเห็นตามความเป็นจริงซี้แล้ว มันบ่แตกต่างหยังกันดอกกับร่างกายภายนอก สภาวะธรรมทางจิตทางใจก็คือกัน อย่างเฮานั่งภาวนาไป พองหนอ ยุบหนอ สติเฮากำหนดไปดีๆ นี่ พองหนอ ยุบหนอไปดีๆ นี่ ลางเทื่อมันก็มีสี มีแสง มีภาพ มีปีติ มีสุข กำหนดไปดีๆ นี่ สะดุ้งแม่นเบิด แต่เฮาอย่าไปดีใจนำมัน ส่ำว่าเฮาได้กินข้าวกินน้ำ ได้ดื่มได้ฉัน ได้ดื่มได้ฉันแล้ว อาหารมันก็ลงฮอดท้อง มันบ่ปากพอกความ แต่ว่าเฮาเป็นกังวล อาหารมันละเสยอยู่ อารมณ์ทั้งหลายมันก็ส่ำนั้น คือจั่งอาหารเฮาได้เห็นแล้ว เคี้ยวดื่มกินว่าคัก แต่ว่าโดนไปเคี้ยวลงท้องแล้ว บ่มีตอนบ่มีเนื้อ เป็นของเหลวไปแล้ว อารมณ์ทั้งหลายนั่นคือจั่งมีรูปร่าง แต่ว่ายามจิตใจมันปรุงแต่งคัก แต่ว่าโดนไปมามันก็จางไป ส่ำว่าหลอกเฮาเล่นไปมื้อๆ นี่คือกัน เฮาส่ำว่าโง่คักแท้ โง่ย้อนอาหารบ่สอนบ่สั่ง ย้อนว่าเฮาบ่เบิ่งที่มันสอนมันสั่งเฮา อยากให้แต่ครูอาจารย์สอนสั่ง อยากให้ฟังตามธรรมครูบาอาจารย์สอนสั่ง ว่าจั่งซั้นว่าจั่งซี้ แต่ธรรมะที่สอนสั่งเฮาอยู่ซุมื้อ ที่ออกมาให้เห็นอยู่ซุมื้อ ย่างก็เห็น ยืนก็เห็น นอนก็เห็น กินก็เห็น สอนอยู่ซุมื้อ ส่ำบ่เบิ่ง อยากฟังธรรมะ อยากเห็นธรรมะ แล้วธรรมะมันบ่ได้อยู่ที่ผู้อื่นเลย อยู่ในเฮาแท้ๆ อันนี้คือตาในบ่มี มีแต่ตานอก มีแต่ตาเนื้อ ตาในหากบ่เบิ่ง เอาแต่ตาเนื้อเบิ่งพุ้นพี้ ตาในหั้นบ่เบิ่งเจ้าของ ตาในหากเบิ่งเห็นแนวนั้นจั่งซั้นจั่งซี้ พอได้ว่าอวด พอได้ว่าชม พอได้ว่า หลอกเจ้าของเล่นไปมื้อๆ ซื่อๆ แต่ว่าตาในแท้ๆ ที่อยู่ในจิตในใจนั้น เบิ่งให้มันแจ้งแล้ว โอ้ย อันนี้จึงเป็นสิ่งที่น่าเบื่อหน่ายที่สุด ทั้งหลายจั่งสิบ่มีความกำหนัดยึดมั่นถือมั่นในตัวตนเฮา ผู้อื่นก็แม่นทั้งเบิด แล้วสภาวะธรรมมันก็คือกันทั้งเบิด แล้วเฮาจั่งสิเข้าสู่สมาธิสมาบัติมรรคผลนิพพานได้ อันนี้เว้ากับเจ้าของ ฮ้ายเจ้าของ ฮ้ายเฮาเอง บ่แม่นฮ้ายผู้อื่น ฮ้ายกิเลสของเฮา คุยกันให้มันแจ้ง คุยกันแจ้งแล้วในจิตในใจ มันจั่งหนีจากกันง่าย คันคุยบ่แจ่มแจ้งแล้วก็คุยกันอยู่หั้น คือจั่งคนขี้เหล้าเมายาภายนอก เรื่องเก่าคุยกันมาอยู่ซุมื้อ มื้อนี้ก็คุยกัน มื้อหน้าก็คุยกันอยู่ คิดในใจ มื้อที่ผ่านๆ มาก็คุยกันเรื่องเก่าๆ หั่นล่ะ อันเก่าๆ ที่มันออกมาสอนเฮาซุมื้อ แต่ว่าเฮาหั้นบ่เบิ่งจักเทื่อ ก็หลงของเก่าอยู่นี่ล่ะ บัดถามไถ่ข่าวกันจั่งซี้ จั่งซั้น แนวนั้นจั่งซี้ จั่งซี้ เป็นแนวใดจั่งซั้น เป็นแนวใดเรื่องนั้นจั่งใด ถามข่าวเว้ากันดีคัก เป็นไปเพื่อหลงถามได้ เป็นไปเพื่อหลงถามดี แต่ว่าเป็นไปเพื่อความแจ่มแจ้งบ่หลงนั้น หั้นบ่ถามเจ้าของ บ่ถามกาย บ่ถามใจเจ้าของ แล้วสิเห็นแจ่มแจ้งได้จั่งใด ดุเด็ดเผ็ดมันใส่มันคักปานนี้แหล้ว มันจั่งสิได้ มันจั่งสิแม่น พ่อแม่ครูบาอาจารย์พาสอนสั่ง เอาตายว่า ปัญญามีเท่าใดทุ่มให้เบิด ความเพียรมีเท่าใดทุ่มให้เบิด ความอดทนมีเท่าใดทุ่มให้เบิด คันเฮาเฮ็ดหยังสุด เฮ็ดหยังเบิด กำลังมันมีส่ำใดเบิดส่ำนั้น โบราณเพิ่นกล่าวไว้ว่า สมาธิสมาบัติมรรคผลนิพพาน ผู้มีความเพียรมีกำลังในครั้งก่อนพุทธกาลพุ้น เพิ่นมีกำลังส่ำใดจั่งสิได้สมาธิสมาบัติมรรคผลนิพพาน กำลังผู้ข้า กำลังศีลสมาธิปัญญา สร้างบารมีมาแต่ภพก่อนชาติก่อน จงเป็นเหตุเป็นกำลัง ในการหนุนนำภาคปฏิบัตินี้ให้ไปสู่จุดหมายปลายทางเหมือนดังครั้งพุทธกาลพุ้นเด้อ เฮาตั้งจิตตั้งใจมันถืกจั่งซี้ แม้สิน้อยสิหนุ่มสิเฒ่าสิแก่ก็ตาม แต่ว่ากำลังภายในมันมี คันลองของธรรมมี มันไปเองมันดอก คันเฮาตั้งใจถืก ตั้งใจจริง ตั้งใจให้มันตรง คันเฮาตั้งใจบ่ถืก บ่มีกำลังภายใน กำลังจิตกำลังใจบ่มีเนี่ย อ่อนปวกเปียก แล้วแต่มันสิเป็นไป อยากเล่น อยากนอน อยากเฮ็ดหยังก็เฮ็ดไป โดยที่บ่มีสัจจะต่อเจ้าของ คันแนวนั้น โอ้ย ส่ำประจานกันเล่น คือจั่งนอนอยู่ในน้ำเนาะหมู่เนาะ หมู่นอนแท้ๆ ซังบ่เห็นความเบื่อหน่ายในสิ่งสกปรกที่ของดื่มกินหมู่ ที่เจ้าของหมู่มุดกินอยู่ซุมื้อ คือจั่งเฮาอยู่ในโลกนี้ หนีจากของสกปรกบ่ได้จักเทื่อ ตั้งแต่หัวฮอดเท้าไหลออกอยู่ซุมื้อ ทำท่าล้างว่าเกลี้ยงว่าขาวว่าสะอาดว่างาม ที่แท้ก็ไหลออกมาใส่คือเก่า มันบ่จบบ่งามแท้ มีแต่ของสกปรกไหลออกมาคือเก่า ตามธรรมดาเช้าสายบ่ายค่ำ มันหากสอนเฮาอยู่จั่งซี้ หนีบ่ม้ม สอนคักปานนี้ เฮาหากบ่จื่อบ่จำ บ่เข็ดบ่หลาบ ปานนั้นก็ว่าเจ้าของโก้ บัดว่ากบตัวแท้ บัดว่ากบตัวน้อยๆ ปลาตัวน้อยๆ บัดยามมันตายแล้ว หรือว่ามันบ่ทันตายก็ตามซ่าง บาดว่ามันตายแล้ว เขาเอาไปปิ้งจี่กินนั่น ยังมีประโยชน์ต่อร่างกายเขาหรือคนทั้งหลายชาวโลก แต่ว่าเฮาผู้ใหญ่ๆ ว่าของฮักของแพงไหลออกแต่ของสกปรกคักปานนี้ บัดยามตายแล้วเอาไปปิ้งจี่ หรือบ่ทันปิ้งจี่ซ้ำ เอาไว้เฮือนติ เอาไว้บ้านติ คันว่าฮัก อันว่าปลาย่าง ย่างตากแห้งแล้ว ยังเก็บไว้บ้านมีความสุข แต่ว่าทนตายแล้วย่างไว้เฮือนเจ้าของติ สิได้เบิ่งสิได้กิน บ่มีค่าส่ำปลาย่างปลาซิวตัวหนึ่งซ้ำ อยากอายส่ำปาน คันเอาไว้เฮือนไว้ซานก็เป็นกาลกิณี เป็นอัปมงคล เบิ่งดู คนโตตนบักใหญ่คักปานนี้ เป็นกาลกิณี เป็นตัวอัปมงคล แล้วเฮาสิไปสะออนซะ มันยังคักกะดอกกะเดื่อ ทั้งบ่เข็ดบ่หลาบ บัดยามมันเจ็บป่วยไข้บ่อยู่ดีสำบายก็เจ็บซะว่าซั่น ยังบ่เข็ดบ่หลาบอยู่ อันนี้แหล้ว พ่อแม่ครูบาอาจารย์เพิ่นสอนเพิ่นสั่งเข้าดงเข้าป่า เอาตายว่าปานนั้น ดังที่กล่าวมานี่แม่นเบิด เพื่อปลุกจิตปลุกใจให้มันตื่น ถ้าปลุกจิตปลุกใจบ่ตื่น เข้าดงเข้าป่าสมัยก่อนย้านตายเสร็จ แม้ในปัจจุบันนี้ป่าคือกิเลสในจิตในใจ บ่ได้ไปป่าพุ้น บ่ได้ป่าพี้ บ่ได้ขึ้นเขาพุ้น บ่ได้เข้าเขาพี้ แต่ว่าป่าในจิตในใจของเฮาซุมื้อนี้ มันก็เลยบ่ย้าน มันก็เลยบ่ระหวาดระวัง ระแวงระวัง เพราะอาศัยมีหมู่มีเพื่อน มีมิตรมีสหาย ย่างไปก็ได้เห็นได้คุยกันพร้อม พอได้กล่อมใจกันเล่น พอได้หลงระเริงนำหมู่ พอได้เหยาะกันไว้ ในความหลงหนีจากหลงบ่ได้ ก็พอได้ดึงกันไว้ ลงสู่อบายภูมิลางเทื่อ เว้าในเรื่องที่สิไปสวรรค์พรหมโลกนิพพานบ่ค่อยเว้า แต่ว่าเว้าในไปที่สิไปเกาะไปเกี่ยวไปข้องอยู่ในโลกแห่งสมมุติ เพื่อสิหลงลง เพื่อสิเอาความหลงลงสู่จิตสู่ใจไปสู่อบายภูมิ ก็เว้ากันดีกันม่วนคักซุมื้อ สังเกตเบิ่งคำเว้าของเฮาจั่งซี้ โอ้ มันบ่เป็นตาเว้าตั๊ว คันมันเว้าด้วยความโกรธ จิตใจมันก็โกรธไปนำ มันก็ดึงจ่องลงสู่ที่ต่ำ สู่อบายภูมิพุ้น คันมันเว้าความหลง บ่มีเหตุ บ่มีผล บ่มีประมาณ เว้าอยู่บ่เซา ก็คือจั่งสัตว์สาวาสิ่ง บ่ฮู้บาป บ่ฮู้บุญ จักมันสิไปเป็นหยังแท้ ย้อนว่าเว้าด้วยความหลง เว้าด้วยราคะก็เกาะเกี่ยวกันไปมา คือจั่งสัตว์เดรัจฉานเกี่ยวกันไปมา จิตใจก็เกี่ยวอยู่บ่เซา จั่งซั้นจั่งได้ปรารภสิ่งนั้นออกมา ก็ดึงกันไปหม่องหั้น ก็ลงไปสู่แห่งกามราคะ มันสิไปใส ความน้อยๆ ที่อยู่ในจิตในใจออกมาฮอดคำเว้าคำว่า แสดงออกมาฮอดคักปานนั้น แสดงว่าทางในนั้นมันเต็มแล้ว ส่อฮอดสันดาน ฮอดจิตฮอดใจ แต่พ่อแม่ครูบาอาจารย์เพิ่นสอนเพิ่นสั่งคักปานใด แต่ว่ามันบ่แจ้ง เพราะเฮาบ่ละเอียดทางจิตทางใจ เฮาบ่ละเอียดทางสติปัญญาของเฮา กิเลสเฮามันหยาบ ถ้ากิเลสมันหยาบแล้วบ่ฮู้จักอยากอาย ถ้ากิเลสมันหยาบมันบ่ฮู้จักเกรงกลัวต่อบาป ถ้ากิเลสมันหยาบแล้วมันบ่มีความละเอียด บ่มีความปราณีต บ่มีความละเอียดละออในการเป็นอยู่ บ่ระมัดระวัง มีแต่หลงระเริงไปเรื่อย คือจั่งสัตว์เดรัจฉานแล่นไปพุ้นแล่นไปพี้ ตากะตำพุ้นตากะตำพี้ แต่ว่ามันแล่นคักปานนั้น บัดตานกตาหนูบ่เห็นว่ามันเป็นหยัง แต่ว่าตาของเฮามาตำแล้วตำตึงทั้งใจพี้แล้ว หนีบ่ได้ ค้ำจึกโลด แทงจึกโลด คาอยู่หั้น อันนี้หน้าที่บุคคลผู้ปฏิบัติธรรมอีหลี ส่วนว่าพ่อแม่ครูอาจารย์ผู้มีสติมีปัญญา มีปฏิภาณโวหาร อันนั้นยกไว้บ่ได้ว่า แต่ว่าผู้ยังขี้ร้ายจั่งซี้ ได้ฟังได้ยินจั่งซี้ จิตใจให้มันห้าวหาญขึ้นมา บ่แม่นสิไปออเซาะซ้ำอ้อยนอนถ่ารอความแก่ให้มากกว่าเก่า นอนถ่าความเจ็บความป่วยความตาย ให้มันคืบคลานเข้ามา โดยที่เฮามีแขนมีขา มีหูมีตา แต่ว่าหนีจากบ่ได้ เป็นทาสรับใช้ คอยคอยถ่า บาดว่าสิ่งเหล่านี้ครอบงำแล้ว บ่มีโอกาสหนีจาก เฮาสิว่ามีปัญญาเพื่อสิพ้นทุกข์ เอ้ย จักมันปานใดสิพ้นทุกข์มัน แต่ว่ามีปัญญาอยู่ แต่ว่ามีปัญญาเพื่อสิรอคอยถ่าความแก่ให้มากกว่านี้ รอคอยถ่าความเจ็บความป่วยที่มากกว่านี้ รอคอยถ่าความเสื่อมโทรมที่มากกว่านี้ สุดท้ายก็รอความตาย คันเฮาบ่เพียรสร้าง เดินจงกรมนั่งภาวนา บ่หาสัจจะเบิ่งเจ้าของแท้ๆ สิ่งเหล่านี้ครอบงำเฮา หนีบ่มีโอกาสพ้น คันหนีบ่มีโอกาสพ้นก็ ตนโตทั้งเฮาทั้งเบิดนี่ เป็นขี้ข้ารับใช้ต่อไป มื้อนี้มื้อหน้า ภพนี้ภพหน้า ก็อยู่จั่งซี้ โอ้ย มันสิเจ็บแสบชอกช้ำระกำซวงส่ำใด อันนี้หน้าที่เบิ่งคักๆ บ่แม่นหน้าที่ของผู้โง่ บ่แม่นหน้าที่ของผู้บ่ได้การศึกษา บ่ได้ยิน บ่ได้ฟัง แต่ว่าหน้าที่ของผู้ปฏิบัติธรรม หน้าที่ของพุทธบริษัท หน้าที่ของสาวกอรหันต์ผู้สืบพระศาสนา คันหน้าที่ของผู้สืบพระศาสนา สัจจะแห่งความจริง เบิ่งในกายในใจ ให้มันเบื่อหน่ายคลายความกำหนัดแล้ว สมาธิสมาบัติมรรคผลนิพพานจั่งสิเกิดขึ้น จั่งสิได้มีแก่นสารสาระในพระศาสนา บ่แม่นว่าเฮาสิอยู่พอได้กิน รอคอยถ่าความแก่เจ็บป่วยไข้ตายไปมื้อข้างหน้า แก่นสารสาระทางจิตทางใจบ่มี แก่นสารสาระในพระศาสนาบ่มี แล้วเฮาสิสืบแต่เปลือกพระศาสนาไปจั่งซี้ เป็นตาอายเด้ แล้วพระศาสนาสิเจริญรุ่งเรืองไปคักปานใดบัดนี้ คันเฮาสืบพระศาสนาตั้งแต่เปลือก ตั้งแต่กะพี้ ตั้งแต่รูปแบบ สมาธิสมาบัติมรรคผลนิพพานบ่มี บ่เกิดขึ้น แก่นสารสาระของพระศาสนาบ่มี ก็เป็นสิ่งที่น่าละอาย ตั้งจิตตั้งใจบวช ตั้งจิตตั้งใจปฏิบัติ ตั้งจิตตั้งใจทำความเพียร แต่ว่าสืบแต่รูปแบบ คือสืบแต่เปลือกแต่กะพี้อยู่จั่งซี้ จิตใจบ่ห้าวหาญที่สิไปสืบแก่นสารสาระในพระศาสนา บัดชาวบ้านชาวเมืองชาวป่าเขาเจ้าเข้าบ้าน เอาไม้ไปเข้าบ้านเข้าเฮือน สร้างบ้านสร้างเฮือน เขาเจ้าก็ยังฮู้จักเอาแต่ไม้แก่นไม้แก่ ไม้ที่มีแก่นไปสร้างบ้านสร้างเฮือน จั่งเป็นไม้เป็นบ้านเป็นเฮือนที่เข้มแข็งแข็งแรงอยู่สนสบาย บัด บ้านภายใน เฮือนภายในของจิตของใจเฮา เฮาไปหาตั้งแต่เปลือกแต่กะพี้อยู่หั่น แก่นสารสาระในทางด้านจิตใจ เฮือนภายใน บ้านภายใน ทั้งในภพนี้และภพหน้า เฮาบ่หานี่ ย้อนเข้ามาเบิ่งจั่งซี้ล่ะ มึงโลด ฮ้ายคักปานนี้นี่ เพื่อกระตุ้นกิเลสทั้งหลายมันอ่อนกำลัง เข็นมันลง ข่มมันลง มันจั่งสิเข็ดจั่งสิหลาบ มันจึงบ่พะโวพะเวพุ้นพี้ มันจั่งสิบ่ได้ยกคอพะโวพะเวขึ้นมาขี่คอเฮา ข่มคอเฮา ฉะนั้นมื้อทั้งมื้อ วันทั้งวัน มีโอกาสได้เฮ็ดได้ทำจั่งซี้ ท่านอย่าย่อหย่อนต่อมันเด้อ ข้าน้อยเด้อ พระสงฆ์องค์เจ้าเฮาเป็นช้างเท้าหน้า ไทยทานเพิ่นมายกยอขึ้นใส่หัวใส่เกล้า เฮาได้รับภัตตาหาร ได้รับไทยทานแล้ว ร่างกายเฮาอยู่พอเป็นไปตามฮีตคองของพระอริยเจ้าผู้ประเสริฐ ยังอัตภาพให้เป็นไปอยู่ ยังพออัตภาพให้เป็นไปอยู่จั่งซี้ แต่ว่าธรรมติยังบ่ทันได้เป็นพอเป็นพอไป เฮ็ดจั่งใดมันสิพอ เฮ็ดจั่งใดมันสิเห็น เฮ็ดจั่งใดมันสิแจ่มแจ้ง เบิ่งให้มันคัก มื้อนี้เฮาเบิ่งบ่คัก หลงอยู่จั่งซี้ มื้อหน้าก็สิหลงอีก เป็นตาเนื้อตนเจ้าของเด้ บาดว่ามื้อนี้เฮาเบิ่งให้มันคักแจ่มแจ้งแล้ว ในจิตในใจเฮา ให้ความแจ่มแจ้งแก่จิตแก่ใจเฮาแล้ว มื้อหน้าก็แจ่มแจ้งต่อไปอีก ความแจ่มแจ้งเกิดอยู่บ่เซา คือจั่งดวงจันทร์ดวงอาทิตย์โผล่ขึ้นแล้วจากยามเช้าๆ สายบ่าย สายขึ้นไปแดดแฮงแก่ อันนั้นดวงอาทิตย์แท้ๆ ก็ยังโผล่ขึ้นไปเรื่อย แจ่มแจ้งขึ้นไปเรื่อย บาดจิตใจเฮานี่ มื้อนี้ก็ส่ำนี้ มื้อที่ผ่านมาก็ส่ำนี้ มื้อที่ก่อนๆ ก็ส่ำนี้ มื้อหน้าก็สิส่ำนี้ ซังบ่แจ้งจักเทื่อน้อ บัดว่าดวงอาทิตย์ขึ้นมาใหม่ยามเช้าๆ แสงอุทัยเกิดมาใหม่ก็ยังเห็นส่ำนี้ บัดหาแดดแก่กล้าขึ้นมานี่ คักกว่านี้ มันส่องไปทั่ว บ่ได้ลำเอียงผู้ใดทั้งสิ้น แต่ว่าจิตใจเฮานี่ก็ยังมืดคือเก่า บ่แจ่มแจ้งนี่ว่า แสงอาทิตย์สอนเฮาอยู่ซุมื้อจั่งซี้ เบิ่งฮู้จักทางย่างไปมาย้อนแสงอาทิตย์ แม้กลางคืนแท้ๆ แสงจันทร์นั่นก็ใสส่อง บริสุทธิ์แท้ๆ บนท้องฟ้าพุ้น เฮาเห็นอยู่จั่งซั้น บาดว่าจิตใจเฮาแท้ ซังบ่แสงส่องทางธรรมแท้น้อ คือสิมืดอยู่ซุมื้อ ปานใดมันสิแจ้ง หาเบิ่งให้มันพ้อ หลับตาลงเบิ่งมันคักๆ ยืนเบิ่งมันคักๆ นั่งเบิ่งมันคักๆ เปิดโอกาสให้คักปานนี้แล้ว เฮาบ่ยืนเบิ่งคัก เฮาบ่นั่งเบิ่งคัก เฮาบ่ย่างเบิ่งคัก มันบ่เห็นแนวคัก คันสิย่างพอเล่นๆ ก็เห็นของเล่น นั่งพอเล่นๆ ก็เห็นของเล่น ยืนพอเล่นๆ ก็เห็นของเล่น เบิ่งพอเล่นๆ ก็เห็นของเล่น คือจั่งเด็กน้อย สมเด็จพ่อเฮ็ดคักปานใดเอาตายว่า บ่ดื่มบ่กินบ่ฉัน เบิ่งดู สมเด็จพ่อเฮ็ดคักปานนั้น เฮาผู้ปรารถนาเพื่อความพ้นทุกข์ อยากสืบพระศาสนา เฮ็ดพอเหยาะๆ แยะๆ จั่งซี้ล่ะ เบ้อ มันต้องดูเด็ดเผ็ดมัน สมเด็จพ่อเป็นแบบอย่างจั่งซั้น อรหันต์ผู้ประเสริฐเพิ่นก็ปาเฮ็ดคักปาน อย่างพระติสสะเป็นต้น ฟังแล้วคิดกระตุ้นทางใจเจ้าของให้มันห้าวหาญขึ้นมา รับภัตตาหารจากคนยากจนเข็ญใจ ได้ภัตตาหารมาแล้ว เขาบ่ได้กิน ไปทำงานอยู่ 12 ปี เพื่อสิไปไถ่ลูกเจ้าของนั่นติ เบิ่งคักๆ เขาฮักแพงลูกเขา แต่ว่าได้เงินมาซื้อห่อข้าวห่อเดียวเท่านั้นไปถวาย เว้ย จั่งมาใจใหญ่ใจกว้างใจงามใจประเสริฐแท้ ถวายแล้วก็บ่ได้เสียดายเลย แล้วก็ย่างไปบ้านเฉย บ่มีความผูกพัน บ่มีความอาลัยอาวรณ์ในพระเถระ พระเถระได้ภัตตาหารขึ้นมาจั่งซั้นแล้วก็ โอ้ ภัตตาหารนี่บ่สมควรที่สิเป็นภัตตาหารของผู้ที่มีกิเลสอยู่นะ เบิ่งดูความในใจเพิ่นตั้ง สิบ่รับภัตตาหารไปทั้งสิ้น จนกว่าสิได้บรรลุคุณธรรม เดินจงกรมนั่งภาวนา 7 มื้อพุ้นนะ ก็ได้บรรลุคุณธรรมเป็นพระอรหันต์ ภิกษุทั้งหลายก็อัศจรรย์ใจปานนั้น ย่องได๋ เฮาฟังแล้วจิตใจมันห้าว จิตใจมันตื่น เฮาฟังแล้วได้แบบจิตใจมันตื่นขึ้นมา เป็นแบบอย่างแก่เฮา แต่ว่าคันเฮาฟังแล้วเกิดแต่ความขี้คร้าน ปัญญาบ่เกิด ฟังแล้วก็ไปนอนอยู่หั่น บ่ได้มีผู้ย่องเด้ ลี้อยู่ในเต็นท์หั่น บ่มีผู้ย่องเด้ ทำความเพียรพอเหยาะๆ แล้วไปนั่งเล่นคุยกันเนี่ย บ่มีผู้ย่องแล้ว เฮาก็บ่ย่องเฮา เฮาก็ติเฮา เพิ่นก็ติเฮา จักสิอยู่ให้เพิ่นติ จักสิอยู่เพื่อติเจ้าของเล่นอยู่ในโลกจั่งซี้แหละ โอ้ย อันนี้เคี่ยวเข็ญคักปานนี้ได้ จั่งสิเห็นตอน น้ำกว้างต่อกว้าง คันมันหม้อตั้งขึ้นไฟแล้ว ความร้อนของไฟมีอยู่ น้ำในหม้อ น้ำในหม้อ น้ำในไห มันกว้างๆ ยามว่าไฟเผาแล้วเขียวลง เขียวลง จั่งเป็นตอนโจโก้ ย้อนว่าไฟมันแฮงได๋ ความเพียรของเฮานี่ก็คือกัน คันมันมีความเพียรดีแล้ว บ่แตกต่างจากชาวโลกเขา อันว่าไม้สีกันแท้ๆ ก็ยังเกิดไฟแม่นบ่ ก่อนว่าไฟสิเกิดนั่น ผู้สีไม้ ไม้สีกันแท้ๆ บ่แม่นสีไปเหยาะๆ แยะๆ น่ะ สิให้มันเกิดไฟ ธรรมชาติของคนป่าผู้เฒ่าโบราณแท้ๆ อาศัยไม้แห้งแท้ๆ บ่แม่นอาศัยไม้เปียกได๋ เอาไปสีกันยังเกิดไฟขึ้นมาให้ได้หุงต้ม ปิ้งปูปิ้งปลา หาอยู่หากิน นั่งผิงได้ อันนั้นบ่แม่นว่าสีเหยาะๆ แยะๆ แล้วก็เซา บ่มีไฟดอก บ่แม่นเด้ ผู้เฒ่าโบราณ ทำความเพียรก็คือกัน เหยาะๆ แยะๆ สิมันมีกำลังแก่กล้า ความเพียรอย่างแก่กล้า แผดเผากิเลส มันก็บ่แม่นเด้ ผู้เฒ่าโบราณไม้แห้งเด้ สีกันจั่งเกิดไฟ คันจิตใจเฮายังจมอยู่ในกิเลสทั้งหลาย บ่กระตุ้นขึ้น บ่ห้าวหาญขึ้น ก็ส่ำไม้เปียกแล้ว สิทำความเพียรหยังก็ยาก ส่ำไม้เปียกมาสีให้เกิดไฟ มันบ่แม่น ส่ำไม้เปียกสิมาสีกันให้มันเกิดไฟนี่ผิด 100 เปอร์เซ็นต์ แล้วเฮายังจมอยู่ในของเปียกของเน่าอยู่ สิมาทำความเพียรให้พ้นทุกข์เพื่อสืบพระศาสนานี่ โห มันเป็นตาอายเด้ แต่ว่าคันผู้มีความเพียรแล้ว พ่อแม่ครูบาอาจารย์ หลวงปู่หลวงตา ญาติโยมทั้งหลาย ผู้มีความเพียรดีแล้ว เดินนั่งสม่ำเสมอ คือจั่งคนผู้มีความรู้ ความฉลาด ความสามารถ ไม้แห้งแล้ว เอามาสีกันสม่ำเสมอ บ่แม่นสีๆ หยุดๆ สีๆ บ่แม่นแนวนั้น เขาเจ้าสีกันไม้ไผ่แห้งก็ได้ต่อ ไม้ไผ่แห้งอยู่พุ้น อยู่ในดงในป่าพุ้น เอามาสีกัน บ่มี ไฟมาจากไส มันเกิดจากไม้หั่นละ สีไปสีมาสม่ำเสมอ มันก็ความร้อนเกิดขึ้น ยามว่าความร้อนเกิดขึ้น มันก็หากเป็นไฟเอง สมาธิของเฮา มรรคผลนิพพานของเฮาก็คือกัน ไม้ไผ่บ่แม่นไฟ ไฟบ่แม่นไม้ไผ่ แต่ว่ามันอาศัยกันสีกันไปสีกันมา มันก็เกิดไฟ ไฟมันอยู่ไส มันก็อยู่ในไม้ไผ่ ไม้ไผ่มันมีเป็นไฟบ่ บ่เป็น แต่ว่ามันสีกันไปสีกันมา ถูกันไปถูกันมา มันหากมีไฟ จิตใจของเฮาก็คือกัน สมาธิสมาบัติมรรคผลนิพพานก็บ่แม่นจิตจนใจ แต่ว่าทำความเพียรเดินจงกรมนั่งภาวนากำหนด กำหนดอยู่บ่เซา บ่ขาดบ่ตอน บ่ขาดตอนต่อเนื่องอยู่บ่เซา กำหนดเรื่อยๆ กำหนดอยู่บ่เซา กำหนดอยู่บ่อยๆ กำหนดอยู่เรื่อยๆ มันสิไปไส สมาธิสมาบัติมรรคผลนิพพานมันก็เกิดขึ้น สมาธิสมาบัติมรรคผลนิพพานก็บ่แม่นใจ แต่ว่ามันอยู่ในใจ มันหากเกิดอยู่ในนี้ บ่ มันเกิดอยู่นำผู้อื่น ความเพียรเฮาบ่มีมันก็บ่เกิดแล้ว ถ้าความเพียรเฮามีมันหากเกิด ผู้เพิ่นมีความเพียรเพิ่นนั่งเที่ยงที่ดี เป็นแบบอย่างแก่เฮา ตาเฮาเห็นอยู่ ตาเนื้อตาในเฮาหั่นบ่มี บ่เห็น เห็นเพิ่น เอ้ย เพิ่นเถาะ บุญเพิ่น บัดบุญเฮาบ่มีก็โทษเจ้าของเล่นอยู่หั่นละ สมน้ำหน้า จักผู้ใดสิช่วยเฮาได้ อันนั้นคือความเพียรเฮามันบ่สม่ำเสมอ ถ้าความเพียรเฮาบ่สม่ำเสมอมันก็ไปบ่ได้แล้ว จิตใจบ่ก้าวหน้าไปไสแล้ว จมอยู่นงหม่องเก่าหั่นละ อันนี้เป็นแบบอย่างที่เฮาต้องได้ยินได้ฟังแล้ว ใคร่ครวญความประพฤติของเฮา ยามเมื่อเฮาอยู่จั่งซี้ มีโอกาสได้เพียรจั่งซี้ มื้อหน้าเฮาสิเป็นหัวหน้า มื้อหน้าเฮาสิไปเป็นผู้นำพระศาสนาไปเจริญรุ่งเรืองในมื้อข้างหน้า คันเฮามีความเพียรเป็นแบบอย่างซึ่งกันและกัน ยามเมื่อเฮามีลูกศิษย์ลูกหา ยามเฮาได้ไปสืบพระศาสนา เฮาทำสม่ำเสมอ บ่มีผู้ติเฮาได้ แต่หากว่าเฮายามเมื่อเพียรสร้างจั่งซี้แล้ว เฮาเฮ็ดลุ่มๆ ดอนๆ บ่สม่ำเสมอ บ่เป็นแบบอย่าง ก็พอได้กิน พอได้หลบ พอได้เล่นไปจั่งซี้ เขาสิประกาศพระศาสนาจั่งซี้บ่ คันแม่นเขาเจ้าเว้า เขาเจ้าว่า โอ้ จั่งซี้บ่ ศีลธรรมสิเกิดขึ้น เขาเจ้าเว้า เขาเจ้าว่า บาดว่าเฮาก็บ่อิ่มใจได๋ ฉะนั้นมื้อข้างหน้าเฮาสิเป็นผู้ใหญ่ มื้อข้างหน้าเฮาสิได้ค้ำชูพระศาสนาไปเรื่อย เป็นแบบอย่างสู่มื้อนี้ซะก่อน ในปัจจุบันนี้ซะก่อนเป็นแบบอย่าง ตั้งเที่ยงมั่น ศีลเฮาบ่ทันดี สมาธิเฮาบ่ดี ปัญญาเฮาบ่ดี ฝึกไว้เพื่อสิมื้อข้างหน้าสิเป็นแบบอย่างของคน บ่แม่นสิเป็นแต่ผู้ตามคน บ่แม่นสิแต่เป็นผู้ตามเพิ่น บัดยามอยากได้นั่น อยากได้นี่ อยากได้ลื่นเพิ่น แต่ว่าเฮ็ดมันบ่เฮ็ดตามเพิ่น บัดอยากได้นั่น อยากได้นี่ อยากได้สิ่งดีๆ ตามตัวเองปรารถนา บัดอยากได้ลื่นเพิ่น บัดเฮ็ดแล้วบ่เฮ็ดคือเพิ่น โอ้ย จิตนี่มันเจ้าเล่ห์ เจ้าเล่ห์อีหลี จิตนี่มันปอกหลอกเจ้าเล่ห์มายา บัดยามอยากได้คัก แต่ว่าเฮ็ดหือ ปานใดมันสิทันมันได้ ปานใดมันสิเข็ด มันสิหลาบ ปานใดมันสิจื่อ ถืกแต่มันหลอกอยู่บ่เซาจั่งซี้ โห ฉะนั้นโลกนี้จึงแม่นมันยะ เป็นมายาแท้ ร่างกายก็มายา จิตใจก็มายา บ่แม่นสิเอาสิ่งมายาในโลกนี้ ไปในภพหน้าชาติหน้า บ่ได้เอามันไปเลย มีแต่ถิ่มไว้เบิด พระพุทธเจ้าก็ถิ่ม พระอรหันต์ผู้ประเสริฐเพิ่นก็ถิ่ม แต่ว่าเฮามาเล่นในมายาของกิเลสในโลก มายาทั้งหลายก็หลอกลวงเฮาเล่นอยู่จั่งซี้ ทั้งกายและทั้งใจแม่นเบิด มีแต่โลกแห่งมายาทั้งสิ้น แล้วเฮาสิไปเล่นมายานำละครบทนี้ ปานใดมันสิจบบาดนี้ บ่มีโอกาสจบโลกแห่งมายานี่ แต่ว่าโลกสัจจะแห่งความจริงคือพระพุทธเจ้า ผู้เพิ่นมีความเพียร ผู้เพิ่นตั้งใจเที่ยงแท้น่ะ อันนั้นมีโอกาสจบ มีโอกาสแสดงจบ เพราะโลกแห่งสัจจะแห่งความจริงมีอยู่ พุทธองค์ทรงตรัส สาวกอรหันต์ผู้ประเสริฐเพิ่นเห็นแจ่มแจ้ง แต่เฮามาเล่นแต่โลกมายาอยู่ซี้ หลงแต่โลกมายาจั่งซี้ สิบ่มีโอกาสพ้นได้ แล้วเฮาปรารถนาความสุขมรรคผลนิพพาน ปรารถนาลงไป อยากให้บักพริก บักเขือ บักไม้มันเป็นหมากเป็นหน่วย หังบ่ปลูกจักเทื่อนี่ก็ว่า แม้ปลูกลงแล้วบ่หด บ่ใส่ปุ๋ยใส่น้ำนี่ก็ว่า คนทั้งหลายก็สิว่า มันเป็นบ้าบ่หือ หล่นแล้ว ปลูกข้าวบ่ใส่ปุ๋ยบ่ใส่น้ำ ตากแดดขี้ดินทรายไว้ให้ไปนั่งเฝ้า มึงใหญ่แม้ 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 มึงเป็นต้นแม้ มึงเป็นต้นแม้ เป็นฮวงเป็นหมากแม้ ไปนั่งเฝ้าอยู่หั่น จ้ออยู่หั่น นั่งเฝ้าอยู่หั่น เว้าอยู่หั่น คำเก่าหั่นล่ะ มึงเป็นหมากแม้ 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 คนทั้งหลายได้มาเห็นมาเบิ่งมาชม โอ้ เขาก็ว่าเฮาเป็นบ้าเด้ อันสมาธิสมาบัติมรรคผลนิพพานนี่ก็คือกัน มีแต่คำปากเว้าโป่งๆ พูนพีแม่นอยู่ทุกหม่องบ่อน แต่ความเพียรเฮาบ่ได้ มันก็บ่ไปจักเทื่อใด บ่พ้น บ่พ้อ บ่พบจักเทื่อใด ฉะนั้นจิตใจมันต้องทั้งพูนทั้งในขึ้นมาพร้อมแล้ว ตั้งแต่พระพุทธเจ้าสิมาตรัสรู้ สิมาปรารถนาเป็นพระพุทธเจ้านี่ พูนได้ดำริอยู่ในจิตในใจพูน เต็มเปี่ยมทั้งใจแล้ว จั่งออกปาก จั่งสานกล่าว เว้าสู่ผู้นั้นผู้นี้ฟังซะก่อนพู้น แล้วจั่งมาสร้างบารมีเป็นรูปแบบขึ้นมา แต่ว่าทางจิตทางใจเพิ่นคิดไว้แล้วพู้นน่ะ มาจากทางจิตทางใจพู้นเด้ ปรารถนาเป็นพระพุทธเจ้าก็ได้ บ่ว่าสิเอาทางนอกเด้ ยามเมื่อได้ตั้งจิตตั้งใจเต็มเปี่ยม จั่งตัดสินใจเป่าประกาศทางวาจาให้ผู้อื่นได้ฮู้ได้ฟัง ความเพียรของเฮาก็คือกัน ทั้งจิตทั้งใจมันเต็มซะก่อนพู้น ดำรินึกทั้งจิตทั้งใจดุเด็ดเผ็ดมันพู้น บัดทางนอกจั่งเฮ็ดให้หมู่เบิ่ง จั่งเว้านำหมู่ อันนั้นแนวหนึ่ง อันนี้ก็ภาคภาวนามันมาจั่งซี้ ก็เลยเว้าตามดงตามป่าไป เหลือตนผู้ยังหย่อน เหลือตนผู้ยังอ่อน ผู้บ่มีความจริงใจต่อเจ้าของ บัดจริงใจต่อผู้อื่น เว้านำผู้อื่นเป็นล่ำเป็นสัน มื้อนั้นมื้อนี้ เว้าบ่เข็ดบ่หลาบ เล่นกับผู้อื่นเล่นบ่เข็ดบ่หลาบ เล่นนำผู้อื่นบ่มีความเบื่อหน่าย แต่ว่าเล่นนำกายนำใจเจ้าของ เห็นอยู่ซุมื้อ หังบ่แจ่มแจ้ง หลอกเจ้าของเล่น เล่นนำความหลงของเจ้าของอยู่จั่งซี้ นำผู้อื่นจั่งซี้ มันบ่แม่นทางพ้นทุกข์ มีแต่ทางเข้าไปหาทุกข์ บ่มีโอกาสสิพ้นทุกข์ได้ ก็ส่ำว่าหลอกกันเล่นเพื่อไปหลงในทุกข์ของกันและกัน พระศาสนาบ่สอน บ่แม่นคนฮักกันแท้ อันนั้นคนซังกัน พระศาสนาพ่อสมเด็จ พ่อเพิ่นเมตตาสงเคราะห์ซึ่งกันและกัน เว้าแนวใดสิเป็นเหตุเป็นปัจจัย จิตใจองอาจกล้าหาญหนีจากราคะโทสะและโมหะ พ่อสอนมาแนวนั้น บ่แม่นมาสอนให้ไปหมกมุ่นอยู่ในราคะโทสะและโมหะ ผู้ใดที่มีจิตใจยังอ่อน ยังบ่ทันเข้มแข็ง บ่ทันองอาจกล้าหาญเพียงพอ พ่อก็สอนกระตุ้นให้ อย่างพระวักกะลิจั่งซี้ สมเด็จพ่อสอน แต่ว่าก็ไปนั่งเฝ้า สุดท้ายพระพุทธองค์นั่นก็ไล่หนี แต่ว่าบารมีบ่ทันแก่กล้า พระองค์ก็ใช้อุบายจั่งซั้น ยามเมื่อบารมีแก่กล้าเนี่ย พระองค์ก็เสด็จไปโปรด บัดเฮาเคียดให้กัน ด่าให้กันจั่งซี้ แล้วก็บ่มีโอกาสที่สิแก้ไขได้ ก็ยังปล่อยอยู่หั่น หลงอยู่หั่น บ่คือสมเด็จพ่อ ก็ดุเด็ดเผ็ดมันใส่สุดความสามารถ แฮงมีส่ำนี้ สติปัญญามีส่ำนี้ ตั้งสัจจะเลย เก้าคืน 10 มื้อ หรืออีกบ่กี่มื้อ 10 มื้อ อีกบ่กี่มื้อข้างหน้านี่ ตั้งสัจจะผู้ข้ามาทำความเพียร เดินจงกรมภาวนาจั่งซี้ สติปัญญายังน้อย ความเพียรก็ยังอ่อน ตั้งแต่มื้อนี้จนฮอดมื้อสุดท้าย สิบ่เว้า สิบ่จา ตั้งสัจจะเป็นคนใบ้ เพื่อข่มกิเลสเจ้าของอยู่ นอกจากทำวัตรสวดมนต์สมาทานวัตรแล้วจั่งสิเว้า นอกนั้นสิบ่เว้า สิฝึกเจ้าของไว้ให้มันเป็นแบบอย่าง ให้มันเป็นแบบอย่างแก่เจ้าของมื้อนี้มื้อหน้า แบบอย่างจั่งซี้ บ่มีผู้ใดเป็นแบบอย่าง ผู้ข้าสิเฮ็ดเป็นแบบอย่างเจ้าของ เป็นเกียรติประวัติไว้ครั้งหนึ่งกันนะ เอามันปานนั้นมันจั่งสิได้ สำหรับผู้มักเว้า มักว่า มักคุย หลงระเริงในอารมณ์ ในคารมคมคายในการเว้า แต่ว่าเว้ากับจิตกับใจได้บาดนี้ เว้ากับการย่าง เว้ากับการไปการมา เว้ากับแข้งกับขา ก้มเงย ทุกอิริยาบถแม่นเบิด ปิดปากเว้า บ่ได้เจรจานำผู้อื่น แต่ทางใจหานึกคิดภาวนาอยู่ทุกขณะที่ไปมาเคลื่อน กำหนดอยู่จั่งซั้น การภาวนาแนวนั้นเรียกว่าถามข่าวเบิ่งเจ้าของ คุยกับเจ้าของ คุยกับแขน คุยกับขา คุยกับหู คุยกับตา คุยกับมือ คุยกับเท้า คุยกับเจ้าของ คันบ่แจ่มแจ้งอย่าฟ้าวไปคุยกับผู้อื่น อุปมามันก็คุยกับผู้นี้ คันบ่แจ่มแจ้งอย่าฟ้าวไปคุยกับผู้นั้น ตั้งแต่ครั้งก่อนพุ้น ครั้งพุทธกาล พุทธองค์ทรงตรัสธรรมะแก่ผู้นี้ อย่างนางกุลธิดาสร้างฮูป พระองค์ก็ถามแต่นางกุลธิดาสร้างฮูปเท่านั้น คุยให้แจ่มแจ้ง ผู้อื่นบ่ได้ไปคุยนำเลย เสย เบิ่งดูสมเด็จพ่อสอน คันคนทั้งหลายอยู่นำกันหลายๆ น่ะ พระองค์บ่ได้ตรัสถามผู้นั้นถามผู้นี้ ถามแต่กุลธิดาผู้เดียวหั่นน่ะ แต่ว่าคนทั้งหลายเพิ่นได้ประโยชน์ บาดว่าเฮาน่ะคุยกับผู้นั้นคุยกับนี่ ฟุ้งไปพุ้นฟุ้งไปพี้ เอ้ย หนักๆ เข้า เห็นหมาก็คุยกับหมา เห็นไก่ก็คุยกับไก่ เห็นกระรอกก็คุยกับกระรอก บ่แม่นว่าจิตใจตั้งเที่ยงนั้น มันหักน้ำไหลทั่วป่า จิตใจฟุ้งซ่าน บ่มีสมาธิ บ่มีความตั้งเที่ยงมั่น จิตใจฟุ้งซ่าน เห็นอันนี้ก็ไปอันนั้น โอ้ แม่นอีหลีเด้ อันนี้คันจิตใจเฮาบ่ฟุ้งซ่านแล้ว โอ้ย กำหนดให้มันถี่ กำหนดให้มันทัน กำหนดให้มันได้ปัจจุบัน กำหนดอยู่จั่งซั้น เฮามีคำบริกรรมกำหนด รับรองว่าคำกำหนดมีสติบ่พาไปอบายภูมิ ตราบใดที่มีสติกำหนดอยู่ จิตใจยังมีสติกำหนดอยู่ อิริยาบถน้อยใหญ่ยังมีสติกำหนดอยู่ ย่อมไปสู่สวรรค์พรหมโลกและนิพพาน แต่ว่าถ้าเฮาบ่ฮู้ปัจจุบันธรรม ขาดปัจจุบันธรรม เพราะสติบ่ดี มีสิทธิ์ไปสู่อบายภูมิ บ่สามารถที่สิได้สมาธิสมาบัติมรรคผลนิพพาน เพราะสมาธิสมาบัติมรรคผลนิพพานเกิดในอารมณ์ปัจจุบันธรรม บ่ได้เกิดในอดีตอนาคต อันนี้ภาคปฏิบัติ คันเข้าใจจั่งซี้แล้ว โอ้ สิบ่ได้ฮู้ซ่าผู้อื่นเสย เพราะสมาธิสมาบัติเกิดนำเฮาในปัจจุบันของเฮา อันนี้ก็ปรารภเพื่อให้ทำความแจ่มแจ้งในใจให้ห้าวหาญองอาจ บ่แม่นให้เป็นผู้โง่เง่าเต้าตุ่น บ่ให้เป็นผู้ซบเซา บ่ให้เป็นผู้อ่อนแอ คันเป็นผู้อ่อนแอสืบพระศาสนาก็เหมือนกับเอาไม้ที่อ่อนๆ มาเฮ็ดบ้านเฮ็ดเฮือน บ่ทันโดนก็ผุก็พัง เอาไม้ลำปอมาเฮ็ดเสา เอาไม้ลำปอมาเป็นฝาแอ้ม มันก็บ่ได้โดนได้นานหยัง ผู้ที่อ่อนแอปวกเปียกแล้วสิสืบพระศาสนานำกัน มันก็บ่เกิ่งกันแล้ว อันเสาละเป็นไม้แก่น บัดไม้แอ้ม ไม้ขาง ไม้นั่นพัดเป็นไม้ลำปอ มันก็บ่เกิ่งกันแล้ว เฮือนซานบ้านช่องก็บ่มั่นคง ฉะนั้นทุกส่วนเฮือนซานบ้านช่องเพิ่นก็ยังเอาไม้แก่นไม้แข็งอยู่นำกันค้ำกันไว้ เฮือนซานบ้านช่องนั้นก็ยังได้ใช้ประโยชน์นมนาน บาดว่าพระสงฆ์องค์เจ้าสมณะชีพราหมณ์ผู้ยังอ่อนยังแออยู่บ่แข็งแรงขึ้นมาคือหมู่ สิอยู่นำหมู่ก็คล้ายๆ ว่ามันสิพากันพัง ก็เลยกระตุ้นให้จิตใจนั้นองอาจกล้าหาญขึ้นมาเบิ่งหมู่เบิ่งพ่อเบิ่งแม่เบิ่งครูบาอาจารย์ ผู้เพิ่นทำความเพียรเดินจงกรมเช้าสายบ่ายค่ำ เพิ่นจั่งเข้มแข็งเพียงพอ แต่ว่าผู้ยังอ่อนแอนั่นเนาะ ก็นอนอยู่พุ้น ลี้อยู่พุ้น เหมือนกับเด็กน้อยบ่ฮู้จักความพ่อแม่ได้เฮ็ดเวียกคัก ตากแดดตากฝนจนเช้าฮอดค่ำก็ตาม พ่อแม่เฮ็ด แต่ว่าลูกน้อยๆ นอนลี้อยู่เฮือนอยู่ซาน อยู่เฮือนอยู่ไฮ่อยู่เถียงนาพุ้นเซย อันนั้นเด็กน้อย บ่ฮู้จักรับผิดชอบ บ่ฮู้จักดี บ่ฮู้จักชั่ว บ่ฮู้จักหน้าที่การงาน บ่ฮู้จักคุณและประโยชน์อิหยัง อันนั้นคือเด็กน้อย ผู้ที่มีจิตใจยังอ่อนนั่นก็บ่ฮู้หยังคือกัน เพิ่นทำความเพียรเช้าสายบ่ายค่ำเห็นอยู่ แต่ว่าจิตมันเป็นเด็กน้อย บ่ฮู้จักรับผิดชอบอิหยัง ก็เล่นอยู่หั้น เป็นตาอาย ใหญ่แต่กายแต่ว่าใจเป็นเด็กน้อย ซุมื้อนี้ก็ยังเป็นจั่งซี้ มื้อหน้าก็ยังเป็นจั่งซี้ โอ้ อยากอายพ่อแม่ครูบาอาจารย์เพิ่นเด้ อันนี้ฮ้ายกิเลส ยามเมื่อกิเลสถืกฮ้ายสิ ว้าย บ่อยากมุดดินแก่นดีเด้เนาะ ฉะนั้นก็ขออภัยเด้อ ถ้าใช้คำอันหนัก ก็บ่แม่นเป็นไปเพื่อสร้างเวร แต่ว่าเป็นไปเพื่อสร้างกำลังใจให้แก่ผู้อ่อนแอ ส่วนผู้ที่เข้มแข็งแล้วก็ยกไว้เป็นแบบอย่างของกันและกัน ฉะนั้นกล่าวธรรมะมาก็เป็นเหตุเป็นปัจจัยให้ในทางที่ดีเจริญงอกงามขึ้น เพื่อเป็นผู้สืบศาสนานำกันอย่างเข้มแข็งองอาจกล้าหาญ เขาผู้มีกำลังแก่กล้า เขาผู้มีกำลังอันใหญ่ เขาแบกไม้แบกค้อน เขาก็เอากำลังนั้นได้แบก บ่แม่นเอาคนผู้อ่อนแอ บ่แม่นเอาคนผู้ป่วย บ่แม่นเอาผู้มีแฮงน้อย บ่แม่นเอาผู้เป็นพิการไปแบกไปหาม เฮาค้ำพระศาสนาก็บ่แม่นเอาผู้ที่มีจิตใจอันอ่อนแอ บ่แม่นจิตใจอ่อนแอปวกเปียกแล้วสิไปค้ำพระศาสนา เพราะถืกราคะโทสะและโมหะครอบงำให้อ่อนแอ แต่เอาผู้ที่มีจิตใจองอาจกล้าหาญสืบพระศาสนานำกัน จั่งเคียงใดเคียงว่าตายใดตายนะ ตายไสตายใดตายนำกัน ตายนำธรรมนำกัน อันนั้นจั่งแม่นขับเคลื่อนพระศาสนาให้เจริญรุ่งเรืองยิ่งๆ ขึ้นไป ตราบเท่าเข้าสู่นิพพาน ฉะนั้นก็เห็นสมควรแก่เวลา